수면센터를 맡고 있는 심리학과 조용훈입니다. 우리가 오늘 이게 꿀잠 페스타라고 이렇게 하는데 정말 이렇게 잠에 대해서 관심이 많은 분들이 이렇게 좀 많은 것 같습니다. 근데 이제 꿀잠이라고 해서 잠은 건강에 중요하고 잘 자고자 하는 그런 마음 이렇게 그런 분들이 많지만 실제적으로 또 잠이 너무 와서 힘든 그런 분도 많습니다. 그렇죠? 그래서 수면은 잠이 적당하게 건강한 수면을 자야 몸에 건강하게 좋죠. 그래서 오늘은 제가 이제 잠이 너무 많이 오는 그런 경우에 대해서 이야기를 드릴 거고, 내일은 잠이 너무 오지 않는 불면증 중심으로 이야기를 드리려고 합니다. 저는 이제 계명대학교 동산병원 요즘 성서를 옮겼죠. 동산에서 옮겼는데 이쪽에 심리학과로 수면센터를 맡고 있고 우리 대한수면연구학회 회장으로 있습니다. 그리고 수면장애 중에서 또 말씀드릴 그 하지불안증이 있습니다. 다리가 불편한 그 하지불안증군 연구회를 또 제가 맡고 있고, 저는 이제 미국에서 존스 홉킨스 스탠포드에서 수면을 공부하고 와서 우리나라의 수면의 기초를 닦는 데 일조를 해서 실제적으로 수면을 진료할 때 있어서 필요한 수면에 관련된 여러 도구들을 다 한국어 표준화해서 저희 센터에서 개발을 했습니다. 그래서 그것들을 통해서 진료에 이용하고 있고, 다른 기관에서도 다 저희 센터 수면 도구들을 이용해서 평가하고 진료하고 있습니다. 수면 왜 중요한가를 한번 말씀드리도록 하겠습니다. 잠이 너무 많아도 문제, 적어도 문제인데 잠이란 무엇이고 우리가 잠에 대해서 좀 알아야 우리가 잘 잘 수 있지 않겠습니까? 그죠? 잠이 많으면 왜 문제가 될까? 수면과 건강, 수면과 사회에 대한 이슈를 한번 더 말씀드리고, 수면장애를 어떻게 평가를 하는지, 그리고 수면장애 중에 잠이 많은 질환 중에 대표적인 코골이, 심한 코골이, 수면무호흡증과 기면증 등을 중심으로 오늘 말씀을 드리도록 하겠습니다. 잠과 관련된 몇 가지 명언들을 한번 살펴보겠습니다. 수면은 피곤한 마음에 가장 좋은 약이다, 이렇게 세르반테스가 이야기를 했고, 잠은 눈꺼풀을 덮어 선한 것, 악한 것, 모든 것을 잊게 하는 것이다, 호메로스가 이야기를 했습니다. 그리고 섹스피어는 우리는 꿈의 재료이며 우리의 짧은 인생은 잠으로 둘러싸여 있다, 이렇게 이야기도 했습니다. 그래서 이 잠은 여러 과거로부터 많은 사람들이 여러 가지 소설이나 작품의 소재로 많이 활용되기도 하고 관심이 많이 있는 그런 것이죠. 다음 한번 보면은, 그럼 잠의 정의를 한번 생각을 해보겠습니다. 우리가 많이 자고 있는데 잠이란 무엇인가 한번 살펴보면은, 우리가 잠은 일정한 시간 동안에 몸과 마음의 활동을 쉬면서 의식이 없는 상태로 정의되어져 있습니다. 의식은 없거나 줄어들어 있고 감각기관이 상대적으로 활동을 중단하며 거의 모든 수익의 움직임이 없는 것이 특징인데, 실제적으로 잠은 휴식이라고 생각할 수 있지만 뇌는 쉬지 않고 있는 거죠. 뭔가 열심히 밤 동안에 활동을 해서 그 활동을 위해서 낮 동안에 우리가 이렇게 기능을 할 수 있게 됩니다. 그건 제가 좀 이따 말씀드리고, 또 반복적인 게 특징입니다. 그렇죠? 수면 주기가 있는데. 그래서 수면은 건강한 수면이 중요한데, 건강한 수면, 여기 꿀잠 페스트를 하는데, 꿀잠의 정의는 수면의 시간도 중요하지만 수면의 질도 중요하다고 이야기 드릴 수 있습니다. 수면 시간은 우리가 몇 시간 자느냐 이렇게 이야기했지만 실제적으로 9시간 자도 피곤한 분들이 있죠. 그렇죠? 그런 분들은 수면의 구조가 좋지 않아서 그런 거죠. 수면의 구조, 수면의 주기. 수면 주기는 뭡니까? 잠을 잘 때는 밤에 잠을 자야 되죠, 낮보다는. 그래서 밤에 적당한 수면 구조를 갖고 적당한 수면 시간을 자는 것이 숙면이 되고 꿀잠이 되고, 그렇게 해야만 우리가 웰빙이 될 수 있는 거죠. 웰빙은 잘 먹고 운동 열심히 한다고 다 되는 게 아니고,
웰 슬리핑, 꿀잠을 자야 건강한 우리가 웰빙이 될 수 있고, 그래서 수면은 명약이다, 곧 메디슨이라는 이야기가 있습니다. 그래서 숙면이 바탕이 돼야 건강하실 수 있다, 이렇게 말씀을 드립니다. 이거는 수면 단계에 대한 그림인데, 우리 수면 구조가 중요하다고 이야기 드렸지 않습니까? 그렇죠? 수면 구조는 잠이 들면은 얕은 잠, 깊은 잠, 꿈꾸는 잠, 렘수면, 그리고 다시 얕은 잠, 깊은 잠 이렇게 되풀이 됩니다. 그래서 여기 밑에 보시면은 수면의 구조가 이렇게 주기가 있습니다. 사이클 1, 2, 3, 4가 있지 않습니까? 그죠? 저렇게 잠이 들면은 밤 동안에 이런 수면 구조가 사이클이 반복되는 게 특징입니다. 근데 이렇게 정상적인 구조가 되지 않으면은 문제가 생기는 거죠. 그게 이제 여러 가지 질환이 되겠고, 여기 구조를 보면은 조금 특징이 있죠. 그죠? 잠이 들면 초기에는 깊은 잠이 많고, 새벽에는 렘이라고 되어 있는 꿈꾸는 잠이 많습니다. 그래서 아침에 일어나면은 꿈을 많이 기억하게 되는 것은 꿈꾸는 잠이 아침에 새벽에 많기 때문에 그런 것입니다. 그래서 정상의 수면 구조를 보시면은, 우리 수면 다운사학관에서 직접 수면을 검사해 보면은 그림과 같이 이렇게 4번 내지 5번째 사이클을 이루는 구조로 되어 있습니다. 이게 정상적인 수면 구조가 되어 있고, 이렇게 수면을 취해야지 건강한 우리가 신체적인 건강도 유지할 수 있다는 말씀입니다. 다음. 그럼 몇 시간 자야 될까? 많이 자는 것이 좋을까? 우리가 보면은 나이에 따라서 잠자는 시간은 다르죠. 아기들은 잠자는 시간이 굉장히 많습니다. 태어나면 먹고 자고 이렇게 많이 하지만, 나이가 들수록 잠임수에 좀 줄어들죠. 그죠? 낮잠 많이 자다가 대개 초등학교 들어가면은 낮잠을 안 자게 되고, 청소년기에서는 조금 늦게 자고 늦게 일어나는 경향이 있고, 10대, 20대 노년이 되면은 조금 빨리 자고 빨리 일어나는 그런 경향이 있습니다. 그렇지만 어른의 수면의 권장 시간은, 세계 수면학회의 권장 시간을 보면은 대개 한 8시간에서 9시간 정도가 권장 수면 시간이 되겠습니다. 그래서 나이가 들면은 방금 이야기했듯이 수면이 좀 패턴이 변한다고 그랬죠. 그죠? 처음에 수면 시간이 많아지는데 수면 시간이 좀 줄어들기도 하지만, 렘 수면은 비슷하게 되고, 얕은 잠은 1단계, 2단계에 비슷하게 되지만, 깊은 잠이 초기보다는 많이 줄어들게 되죠. 그래서 이 수면의 정상적인 변화를 나이가 들면서 겪게 되겠습니다. 특히 또 노인분들의 수면은 밑에 보시면은 어른에 비해서 조금 더 분절이 많이 생기게 되죠. 여기서 잠자는 시간이 좀 달려지고, 잠이 들 때 또 걸리는 시간도 좀 많아지고, 그리고 수면이 좀 짧아지게 되고, 자다가 자꾸 깨게 되는 거고, 깊은 수면의 양이 줄어들고 얕은 수면이 증가하고, 렘, 비렘 주기가 또 감소하고, 밤 동안에 각성 시간이 또 증가하게 되는 것입니다. 그래서 나이가 들면은 우리가 잠을 잘 못한다, 이렇게 과학적으로 수면 구조가 이렇기 때문에 그런 것이죠. 다음. 그럼 동물은 수면을 어떻게 할까 한번 보시면은, 오히려 덩치한 코끼리나 말이나 이런 동물들은 잠자는 시간이 좀 적습니다, 사람보다. 근데 이제 박쥐라든지 고양이라든지 이런 대사가 빠른 동물은 수면이 훨씬 더 길게 되겠습니다. 그래서 이러한 동물도 수면 시간이 다 다르다, 그런 게 우리가 좀 재밌는 현상이죠. 근데 우리가 자고 깨는 건 어떻게 조절될까? 이 두 가지 팩터가 중요합니다. 항상성이란 뭐냐면은, 우리가 깨어있는 시간이 길수록 자고 싶은 거죠. 그리고 그 전날 못 자면 다음날 졸리게 되는 거죠. 그죠? 이게 수면의 항상성이고, 수면 주기란 낮이 되면 깨게 되고 밤이 되면 졸리게 되는 거, 수면의 주제가 되겠죠. 그죠? 항상성과 일주기 리듬이 같이 영향을 끼쳐서 우리가 자고 깨는 것을 조절하게 되는 거죠. 그래서 불면증 하는 것은 이 두 가지 요소를 다 같이 봐야 됩니다. 그죠? 그냥 수면제를 먹으면 안 되겠죠.
항상성 문제가 있을 수도 있고 주기성 문제가 있을 수도 있는데 똑같은 수면 장애는 아닌데 그냥 잠을 못 잔다 하면은 그냥 뭐 수면제 쉽게 보면 곤란한 겁니다. 다음. 그래서 수면 각성 조절은 여기 보시면은 항상성 요소가 커지면은 깨어있는 시간이 길어지게 되는 거죠. 그렇게 됐다가 주기성과 합쳐져서 계획이 가장 커지게 되면은 잠을 극도로 피곤하고 오게 돼서 자게 되면은 항상성이 줄어들게 되겠죠. 줄어들어서 아침이 되면은 계획이 적어지고 낮 동안은 다시 항상성이 증가돼서 자고 싶은 생각이 점차적으로 저녁이 되면 많아지게 되는 거죠. 그래서 이러한 항상성과 주기성의 양 두 가지 요인에 따라서 자고 깨는 게 반복해서 생기게 된다는 거죠. 다음. 근데 이제 우리가 수면 주기란 뭐 들어보셨겠지만 24시간보다 조금 깁니다. 이걸 어떻게 구했냐면 우리가 그 동굴, 햇빛이 없는 곳에 상주하게 되면은 우리가 그 수면 시간이 조금씩 좀 뒤로 밀리게 되는 거죠. 자이트 갭을 하고 그러는데 여기 보시면은 우리 신체 주기가 24시간보다 조금 되게 24시간 좀 5시간 좀 되거든요. 그 시간을 다시 우리 24시간으로 맞춰주는 역할을 하는 게 있습니다. 그게 바로 햇볕이고 햇볕 외에는 우리가 음식이라든지 기온, 우리가 활동, 운동 이런 것들이 신체의 주기를 맞춰주는 겁니다. 이런 것들이 맞춰줄 때 여러분이 쉽게 이해하시려고 하면 해외여행 갔을 때 시차가 다른 곳에 적응하기 위해서는 이런 요인들이 영향을 미쳐서 사람의 주기를 그쪽 나라의 시간대로 맞춰주는 거거든요. 그게 자이트 갭이라고 하는 게 타임 갭이라고 합니다. 다음. 그래서 중요한 것은 우리가 빛이라고 그랬죠. 그죠? 잠이 들기 위해서는 어두워야 되는데 낮 동안은 빛이 들어와서 눈을 통해서 여기에 시상하고 교차 상핵하는 게 있습니다. 여기에 인트라 클락입니다. 신체의 시계가 여기서 작동해서 여기서 신호가 뒤로 가서 이렇게 밑에서 손과체를 통해서 신호를 전달하면 여기서 멜라토닌이라는 물질이 나와서 수면의 주기를 조절하게 되는 것이죠. 그죠? 근데 중요한 것은 보시면은 이런 수면의 주기를 조절하는 게 뇌의 잠자는 사이클만 조절하는 게 아니고 각 장기도 모두 다 주기가 있다는 것이죠. 다음 슬라이드 보세요. 이 아침에 보시면은 우리가 그 깨게 되고 혈압이 좀 올라가게 되고 장 운동이 시작하고 각성이 되고 집중이 높아지고 오후 되면은 또 졸리게 되고 멜라토닌이 분비돼서 자운동 억제되고 잠을 자게 되죠. 이런 주기가 수면 각성 주기인데 이런 각성 주기에서 보시면 자고 깨는 것만 주기가 있는 게 아니고 우리의 모든 장기는 다 수면 각성 주기가 있습니다. 예를 들어서 위장관도 수면 각성 주기가 있고 우리가 잘 때는 소변도 안 나오게 되는 거죠. 또 혈압도 수면 각성 주기가 있고 우리가 혈당을 조절하는 글루코스 이런 것도 다 수면 각성 주기가 있고 모든 신체에 각성 주기가 있습니다. 그래서 이것을 잘 맞춰줘야 좋은 잠을 잘 수 있는데 이걸 잘 못 맞춰주는 경우가 어떤 경우입니까? 생각해보세요. 어떤 경우가 잘 안 맞을까요? 교대 근무자들, 경비하시는 분이나 간호사분들이나 밤낮으로 이렇게 근무할 때는 이 주기가 깨어져 버리겠죠. 자야 될 때 근무를 해야 되니까. 그러니까 되게 피곤하고 힘들고 어려워져요. 그래서 그런 경우에서 이 주기가 문제고 그래요. 그래서 우리가 활발하게 신체적인 활동을 하려면 잠을 잘 자야 되는 건 맞지만 리듬 있는 건강한 잠을 자야 활력 있는 그런 생활을 할 수 있는 거죠. 생리적으로. 그래서 다음 보면 수면의 기능은 중요한 게 요즘은 나오는 게 내 속에 그 독소를 제거합니다. 낮 동안에 우리가 머리가 막 많이 생각도 하고 걱정도 하고 일도 하고 하면은 그동안에 쌓였던 노폐물들이 있을 거 아닙니까? 그럼 다음 슬라이드에 말씀드린데 그게 자는 동안에 다 없애주는 거고 정신적, 육체적 회복과 재충전을 해주는 거고 뭐 다 느껴보셨죠? 에너지 보존을 해줍니다.
뇌를 발달시키고 합니다. 그리고 기억을 정리합니다. 우리가 외우는 것도 밤을 새워서 외우면 금방 까먹게 되는 거죠. 자연스레 기억을 할 수 있습니다. 면역 기능 회복 조절입니다. 우리가 코로나 때 백신 맞고 면역 강조하는데 잠을 못 자면은 면역이 떨어지게 됐습니다. 코로나 백신 맞고 숙면하는 분들이 숙면하지 않는 보다 항체가 훨씬 더 많이 생긴다는 경우들이 많습니다. 중요 호르몬 조절입니다. 호르몬 어떤 게 있습니까? 호르몬 우리가 쉽게 이야기해서 우리가 혈당 조절하는 호르몬, 우리 성장 호르몬 있잖아요. 성장 호르몬은 아까 꿈꾸는 단계 중에서 깊은 땀에서 많이 생성됩니다. 그래서 애들은 많이 자야 쭉쭉 큰다 하는 게 그 원리가 그렇죠. 잠을 안 자는 애들은 잘 안 크고 까칠하고 예민하게 되는 거죠. 체온 조절, 이게 어떤 원리입니까? 우리가 자는 동안에 우리가 하원 노물로 36.5도지만 렌수면 동안에는 체온이 변하게 되어 있습니다. 변하는 상태가. 그래서 왜 드라마나 영화 같은 데 보면 산행할 때 추운데 자꾸 졸려 졸지 말라고 자꾸 깨우는 게 졸다가 죽을 수 있거든요. 그래서 체온들도 중요하고 단백질 합성분해 중요합니다. 이런 많은 역할들이 자는 동안에 일어나기 때문에 수면이 중요하다는 얘기죠. 그래서 수면의 기능 다시 한번 말씀드리면은 뇌 쪽에서 보면은 학습 기능과 감정 조절. 감정 조절은 뭡니까? 우리가 화가 나거나 감정이 폭발해도 자고 일어나면 좀 까맣게 되는 거죠. 그리고 창의적인 활동, 통찰력도 잘 자야 창의적인 생각이 생기지. 잠 안 자고 막 멍하게 있는데 무슨 창의적인 생각이 나겠습니까? 그죠? 그리고 외모도 중요합니다. 미인은 잡부르기라고 그러지 않습니까? 잠 못 자는 사람이 미인이 별로 없습니다. 왜냐하면 다크스컬 막 내려오고 피부가 칠해지고 막 푸석해지지 않습니까? 면역기는 아까 말씀드렸고 대사기능, 혈당 조절이나 호르몬도 잠을 자제해 잘 유지되는 겁니다. 그래서 수면은 신체의 피로를 회복시키는데 잠을 잘 못 자면은 위장관 질환이 증가하고 뭐 자꾸 통증도 큽니다. 아픈 사람들을 보면은 아파서 잠을 못 자지만 잠을 못 자기 때문에 더 아픈 분들이 많습니다. 성장이 잘 안 되고 낮에 졸리고 피곤하고 교통사고 많아지겠죠. 당연히 잠 못 자면 졸음운전 해가지고 정신적인 피로를 회복시키는데 집중력, 사고력, 기억력이 떨어지고 학습장애가 오고 짜증이 잘 내고 우리 성생활도 잘 안 됩니다. 이게 멍멍해지면 잠이 다 이렇게 여러 가지 문제가 되는 거죠. 그래서 기억을 잘 하려면 잘 자라 이렇게 있습니다. 그죠? 우리가 배우고 공부하는데 잠을 자는 동안에 이 깊은 수면 동안에 통합을 이루게 되는 거고 이게 아침에 일어나면은 다시 생각합니다. 그래서 우리가 눈으로 보고 외우고 하는 게 해마하는 곳에 가서 척도에 가서 다시 전도에 가서 저장할 곳에서 자기 위치를 찾아야 다음에 기억이 되는데 숙면을 하지 않으면 학생들도 계속 밤을 새워서 공부하다가 시험 치고 나면 다 까먹는 게 이 기억을 저장 위치를 못 가서 그렇게 되는 거죠. 그래서 잠은 휴지기가 아닌 기억을 이었습니다. 이런 이야기가 있는 거죠. 이건 아까 그 노폐물을 제거한다 했는데 우리가 잠을 못 자면 치매가 많이 생기고 기억력이 떨어진다는 이유가 낮 동안에 이렇게 활동해서 생기는 이런 찌꺼기, 이 물질들이 밤에 자는 동안에 이렇게 씻어주는 역할을 많이 하는데 이게 잘 안 되는 거죠. 근데 여러분들 수면에 보면 어떤 날은 되게 깨어난 기분이 들 때가 있고 어떤 날은 일어나서 굉장히 치부다한 기분이 든다는 거죠. 그래서 깨어난 그런 수면을 해야 우리가 뇌 속에 있는 노폐물들이 안 침착되고 잘 씻어내서 밝은 정신을 유지하고 치매도 예방할 수 있게 된다는 거예요. 그 수면 시간과 치매를 보면은 여기 보시면 보이겠지만 수면 시간이 너무 못 자는 사람도 이렇게 위험도가 높고 잠이 너무 많은 사람도 위험이 높다.
잠이 많은 사람은 왜 이렇게 했을까? 건강한 수면이 아니기 때문에 그렇습니다. 뭔가 문제가 있기 때문에 잠을 자는데 그 잠으로 해결이 안 되기 때문에 문제가 생기는 거죠. 다음. 여기 보시면 수면 시간이 6시간 미만이면 인지장애 위험이 높아진다는 기사도 있고, 수면이 부족하면 치매 유발물질이 쌓인다. 뭐 과학적으로 이게 다 검증되어 있는 거죠. 그래서 잠을 못 자면은 심장 질환, 심장도 부정맥도 생기고 혈압도 올라가서 문제가 생기고 치매가 일어나고 만성 질환이 노화가 촉진됩니다. 그리고 한국 사망률 통계청 자료인데 보시면은 남성은 암이고 심장질환 여기 보면 이렇게 순서고, 여성은 암, 심장질환, 뇌혈관 질환 이런 순서입니다. 근데 제가 이 빨간색으로 표시해놓은 것은 어떤 의미가 있을까? 모두 수면하고 살고 있는 질환들입니다. 수면을 잘 조절하면 이런 질환들을 잘 예방할 수 있다는 말씀을 드리고 싶습니다. 다음. 교통사고도 코골이 있는 분들이 훨씬 더 한 5배 정도 졸업운전 교통사고 많이 일으킵니다. 산업재해도 마찬가지고 이런 책도 있죠. 책도 배기 요번에 우리나라 위성 발사하고 하는데 그런 분들은 발사하기 전에 되면은 굉장히 비상대기가 있기 때문에 잠을 잘 못 자게 됩니다. 잠을 못 자고 해서 그런 중요한 일을 하다 보면 판단이 떨어지고 실수를 하게 되고 사고를 일으키게 된다는 거예요. 졸음운전 사망자 수준이 많은데 여기 보시면은 사망자 중에서 졸음운전이 음주운전보다 훨씬 더 많습니다. 다음. 암 환자도 오래 사는 분하고 좀 이렇게 사망 위험들 보면은 수면 시간이 너무 짧아도 많이 못 주무시고 너무 길어도 많이 오래 못 산다는 얘기예요. 그래서 적당한 수면 시간이 사망 위험들을 맞추는 게 중요하다. 다음. 임신부도 수면이 중요합니다. 여자분들. 그죠? 산전 조리, 관리를 잘 하시는데, 산모들은 임신하게 되면 어떻게 됩니까? 몸이 조금 붓게 되고, 폐하가 생기면은 이렇게 대동맥 내려오면 누르고 하기 때문에 수면 무호흡도 많이 생기고, 임신에 대한 불안감 때문에 불면증도 많이 있고, 그래서 수면에 문제가 있으면은 미수가 출산할 위험도 굉장히 높아지고, 여기 보시면은 수면 무호흡증, 코골이 있으면은 미수가 위험이 20% 더 높다. 그렇죠? 그래서 임신부 수면도 굉장히 중요하게 되겠습니다. 그래서 수면 7시간, 8시간 수면이 혈관 경관, 심장 건강과도 밀접하게 됩니다. 하여튼 적당한 건강한 수면이 이렇게 신체의 건강에 밀접하다는 여러 연구들이 많습니다. 그래서 이걸 어떻게 우리가 평가하느냐? 수면의 일기 일지, 자가성분, 활동량, 측정, 수면 다문화를 통해서 평가를 하게 됩니다. 우리 주간 졸림을 평가하는 것은 이 척도가 있습니다. 에버스 슬리핑 스케일이라고 하는데 8가지 상황에서 얼마나 졸리운지 체크를 해서 그 점수가 합계가 10점 이상 되면 졸음에 문제가 있다. 이렇게 평가할 수 있고, 요거는 불면증, 잠을 잘 못 자는 게 얼마나 심각한가 보는 척도가 있습니다. 어렵게 깬다, 쉽게 깬다, 이렇게 하여튼 여러 가지 보고 점수를 매기니까, 또 다음 보면은 또 우리 자고 깨는 시간을 이렇게 빗금 쳐서 표시해 보면은 전체적인 수면 시간과 수면 패턴을 알 수 있겠죠. 이렇게 해서 수면의 일지를 보고 수면 시간들을 평가할 수 있는 주관적인 척도들이 있습니다. 다음. 이제 우리가 스마트워치 많이 이용하는데 활동량 측정기 이런 걸 착용하고 있으면은 여기 보시면 이런 곳에서는 잡는 시간, 안 자면 이렇게 움직이게 되는 시간, 이런 패턴을 봐서 우리가 자고 깨는 것을 알 수가 있게 되는 거죠. 다음. 그러시면 제 수면센터 오시면은 병원에서는 수면 다운을 살아서 뇌파, 안구 운동, 건전도, 공기 흐름 이런 것들을 다 해서 수면의 단계, 수면의 시간, 인면 시간, 수면 효율, 수면 중의 각성 이런 것들을 평가해서 환자분들의 수면에 대한 문제를 정확하게 할 수 있는 검사도 있게 되겠습니다. 그래서 저희 동산병 수면센터는 여기 11층에 있는데 여기 보시면은 다음 눌러보세요.
이렇게 쾌적하게 독방으로서 수면을 건사할 수 있는 그런 환경이 되어 있습니다. 다음. 그래서 인왕께서 수면에 대해서 어려운 문제점이 있을 때는 내원하시기 전에 저희 홈페이지에 오시면은 여러 가지 정보들을 얻고 또 기본적인 그런 체크를 하실 수 있게 이 척도라는 게 되어 있으니까 방문해 보시면 도움이 될 것이고 여기 유튜브에도 수면에 대한 여러 정보들을 제공하고 있습니다. 그래서 이제 조금 세부적으로 나와서 잠이 너무 많다 수면 과다증인데 가장 대표적으로 수면 과다증 졸린 원인이 최고 많은 원인은 뭐겠습니까? 실제적으로 학생들이 졸립다 하는 원인이 가장 많은 것은 적게 자서 졸리는 겁니다. 잠은 5시간, 6시간 자고 계속 졸립다 하는 것은 어때요? 밥을 적게 먹고 계속 배고프다 하는 거와 똑같은 거죠. 그래서 잠은 비교를 할 수가 없습니다. 그죠? 왜냐하면 옆에 친구는 6시간 자고 들어가 있는데 나도 6시간 잤는데 피곤하고 졸립다 하면 수면 시간은 다 다르기 때문에 그렇습니다. 절대적으로 비교하면 안 되고 실제적으로 가장 많은 것은 잠을 적게 자서 졸리는 거고 질환적으로 가장 많은 것은 수면 무호흡증입니다. 똥머리가 있고 그렇지만 여기서는 충분히 잤고 건강하게 잤는데도 불구하고 낮에 졸리게 되는 게 수면 과다증입니다. 비이야기는 기혈증이라든지 다른 질환들이 있습니다. 이게 잠이 안 와도 고생스럽지만 잠이 너무 와도 힘든 경우가 진짜 많습니다. 여러분 생각해 보세요. 활동하는데 자꾸 졸립다 싶으면 일을 할 수 있겠습니까? 못합니다. 다음. 그래서 아까 이야기는 청소년들은 잠을 적게 자서 졸리는 경우가 많고 자주 깨는 경우 자다가 본인은 모를 수 있습니다. 코골이 환자분들은 기면증에서 졸리는 경우도 있고 또 많은 것은 약을 많이 드실 때 약 때문에 졸리는 경우도 굉장히 많습니다. 그리고 다르게 원인에 의해서 졸리는 것도 많고 다음 보시면 그래서 제가 이제 이 대구시 학생들을 상대로 수면 시간하고 학업 성적하고 관계를 조사해 봤는데 결론적으로 이야기하면 다음 넘겨보세요. 학생들 수면의 질이 이렇게 나빠요. 고등학생들이 더 많이 나쁘고 이런 수면 시간이 또 되게 적어요. 주중에는 한 5시간 반이고 주말에는 7시간, 한 2시간 차이 나거든요. 그리고 다음 보시면은 다음 시간. 외국의 미국의 학생들 수면 시간하고 비교했을 때 절대적으로 많이 적게 됩니다. 다음. 그래서 이 학생들이 수면의 질이 매우 나쁜데 그래도 수면의 질이 좀 좋은 학생들이 공부도 좀 잘하더라고요. 수면의 질이 나쁜 학생들은 이 스마트폰을 많이 사용한다고 해요. 자기들의. 그리고 저녁형 학생들이 좀 문제가 더 많이 더라고요. 다음. 그래서 상위권 학생들은 수면의 질이 좋고 방과 후 스마트폰 사용 시간이 적다. 이런 것만 다 조절해도 잠의 질이 높아지고 공부도 잘할 수 있다. 근데 코골이가 졸리는 원인이 많다고 이야기드렸죠, 그죠? 다음. 이 수면 무호흡은 이렇게 폐쇄성 수면 무호흡이 많은데 이렇게 누우면은 중력 때문에 혓바닥에 뒤로 눌리게 되어 있잖아요, 그죠? 그래서 딱 막히게 되는데 이게 10초 이상 공기가 흐르지 않는 것이 시간당 5회 이상 있을 때는 수면 무호흡증이라고 이야기합니다. 정상 이런 분들은 비교가 되면 잘 주무세요. 잘 잤는데 밤에 또 졸리고 그리고 자고 일어나도 어떤 때는 개운하지 않고 운전할 때 자꾸 졸리고 집중이 안 되고 부부생활도 잘 안 되고 그래서 막혔는데 이게 이런 신체의 변화가 일어납니다. 교감신이 항진되고 코티졸이 증가하고 혈당 조절이 떨어지고 혈압이 상승하게 되고 눌러보세요. 머리는 집중이 잘 안 되죠. 수면의 질이 안 좋으니까 피곤하고 막 우울하기도 하고 혈압, 중풍 이런 게 생기고 당뇨도 문제가 생깁니다. 그런 분들은 혓바닥 해서 보라 하면은 입안에 이렇게 목젖이 혓바닥이 크고 이게 좁습니다. 이런 분들은 수면 무호흡 자생기게 되고
이 편도선도 이렇게 애들 더 많이 큰 경우가 많고. 그래서 그림적으로 보면 이랬어요. 누워서 지금 정상인들은 이 혓바닥 뒤에 기도들이 이렇게 많이 열려 있는데 무호흡 한다거나 상태가 좀 좁아요. 이런 분들은 보면 이렇게 목이 좀 굵고 짧고 뚱뚱하고 이런 분들이 많다는 얘기죠. 잠깐만 다시 한번 보시면. 그래서 여기 보시면 어때요? 좁아진 부위가 목젖만 있는 게 아니죠. 혓바닥 뒤에도 다 그렇잖아, 그죠? 그래서 보시면은 수면 무호흡증, 코골이 한다, 수술한다, 다 효과 없는 게 이런 겁니다. 이 목젖만 해결해야 되겠습니까? 좁아지는 부위가 이렇게 다 좁아지는데, 그죠? 그래서 잘 알고 치료를 하셔야 된다. 다음. 그런 분들 보면 산소가 이렇게 자꾸 떨어지죠. 여기 보시면 70%까지 막 떨어지고, 뇌에 급격한 위험성이 나옵니다. 그래서 그런 분들이 산소가 떨어지니까 부정맥, 맥박도 불규칙해지고 혈관이 또 수축해서 혈압도 생기고 뇌 집중력도 떨어지고 수면이 자꾸 깨니까 낮에 졸리게 되고 당뇨도 발생하고 그렇게 됩니다. 수면 모험 환자들이 수면 다원사 보면 한 8시간 잤다 근데 여기 보시면 아까와 차이가 뭡니까? 깊은 잠이 없습니다. 이렇게 자다가 자꾸 깨기 때문에 그래서 산소 포화도가 100% 안 되고 계속 70%, 60%까지 막 떨어지지 않습니까? 이렇게 가니까 자도 피곤하게 되는 거죠. 다음. 그래서 치료는 어떻게 하냐? 살을 빼주면 좋은데 살 빼기가 쉽지 않습니다. 왜 그러냐면 아까 보신 수면 분절과 목이 살을 찌게 하기 때문에 서로 악순환하고 술, 검주 중요합니다. 그죠? 그 옆으로 자면 좀 덜해요. 근데 옆으로 자면 어떤 문제가 생깁니까? 어깨가 아프죠. 50대는 생기면 계속 옆으로 자면은 한쪽 어깨 돌리면 별로 편치 않습니다. 그 코골이 수술은 무호흡증 없고 코골이 소리만 좀 문제가 있는 것을 할 수가 있고 탄대기를 할 수도 있어요. 이건 뭐냐면 아래턱을 앞으로 밀어내주면 좀 잠을 기도가 확보되니까 도움을 줄 수 있고 그래서 근본적인 치료는 이 지속적 비강에 해당합니다. 다음 보세요. 그래서 옆으로 누워 자기 위해서는 이런 거 뒤에 착용하면은 바로 누우면 안 되니까 할 수도 있고 이렇게 양압기 요거는 털리해서 앞으로 밀어내주는 거고 이런 거를 착용하는데 다음 넘겨보세요. 이게 양압수는 뭐냐면 이게 바람을 코로 통해서 넣어주면은 이 좁혀진 부위를 확장시켜야 됩니다. 그래서 이렇게 보시면은 양압기를 통해 이게 에어 스프린터라는데 기도를 확보시키는 거죠. 이것은 우리 여기 수면 의사의 부스에 가서 보시면은 양압기 기구하고 원리를 한 번 더 자세히 보실 수 있습니다. 그래서 다음 보시면은 이 탄헤드도 이렇게 쓰고 있는데 이렇게 시끄러운 코골이가 있는 게 이 양압기를 사용하면 조용하게 가까이 이렇게 들어오실 수 있다. 다음 마스크 종류는 참 다양합니다. 이게 코에만 되는 것도 있고 이렇게 전체적으로 하는 것도 있고 많이 개발되어 있습니다. 다음. 그래서 아까 수면 무호흡 환자가 이렇게 주무신다 했는데 다음 보시면은 마스크로 양압기를 치료하면은 여기서 양압기를 걸었던 거죠. 어때요? 아까와 완전히 다르지 않습니까? 이런 잠을 주무셔야지 건강하고 집중력이 생기고 활력이 있고. 그래서 우리가 환자분들이 병원에서 양압기 착용을 한 뒤에 물어보면 딴 세상이다. 완전히. 그죠? 그래서 이런 치료가 중요하다고 말씀드립니다. 그 다행히 지금 수면 다운음사하고 양압기는 다 보험이 됩니다. 그래서 예전에 되게 비쌌지만 지금은 병원에 오셔서 정확하게 검사해서 하시면 다 보험 혜택을 받고 치료를 받을 수가 있게 되겠습니다. 그 외에 이제 무호흡 없이 그냥 자꾸 자도 졸리는 그런 게 기면증하는 게 있습니다. 다음 보시면 기면증은 우리가 잠을 깨는 조절하는 시스템 문제가 생기는 거죠. 그래서 시상하부에 하이포크레틴 물질이 있어요. 이 안정화를 시켜줘야 되는데 못 시켜서 자꾸 시도 때도 없이 잠이 들어오고 잠 중에서도 렘 수면이 자꾸 들어서 생기는 게 기면병입니다. 다음.
낮에 과도하게 졸리게 되고 지금 이렇게 강의 듣는 동안 막 졸리게 되고 못 참게 되고 수업 시간에도 졸리고 또 특징적인 탄력 발작이 있습니다. 이런 분들은 웃기거나 화낼 때 힘이 빠지고 다시 주저앉게 되는 특징이 있게 됩니다. 그리고 가위 문제인 거 야간 수면제 밤에는 또 잘 못 주무세요. 그래서 이런 것들을 증상들을 가지고 호소했으면 우리가 다 수면에 대한 문제가 있고 기면병이 아닌가 이렇게 생각해 보고 있습니다. 수면 당사에서 중요합니다. 했는데 이 기면병 환자의 특징은 다 수면 잠복기 검사할 때 여기 보시면 빨간색 점들이 빨리 나오죠. 아까 구조에서 보면은 70분에서 90분 지나야 콩코리장이 나와야 되는데 이런 분들은 바로 콩코리장이 나와서 자기도 모르게 되고 꿈을 꾸게 되고 잠에 빠지게 되는 특징이 있습니다. 그래서 이런 검사를 통해서 진단을 할 수가 있게 되는 거죠. 치료는 약물 치료해야 된다. 사실은 위험한 거죠. 이런 분들은 군에도 못 가고 운전도 하면 안 되고 위험한 일 하면 안 되겠죠. 자꾸 하다가 돌면 큰일 나겠죠. 그죠? 근데 이런 분들이 또 특징은 뭐냐면 자고 한 30분 주무시면 다시 좀 깨어나게 생활할 수 있습니다. 그러니까 낮잠을 좀 주무시라 그러고 그리고 이런 병을 있는 사람은 주변 사람들한테 알려야 됩니다. 숨기다가 학교에 쓰이면 계속 존받고 학생들을 꾸준함하고 그렇다고 했는데 선생님한테 우리 학생은 기면병입니다. 좋을 수 있습니다. 충분히 미리 이야기하는 게 중요하겠죠. 그래서 지금까지 이야기하는 것은 졸리는 경우에 쓰는데 수면은 굿 메디스, 면약이다 하는 게 무슨 슬로건입니까? 타이틀입니다. 그죠? 그래서 이 좋은 잠은 좋은 약인데 좋은 잠은 양과 질이 중요하다고 이야기를 했었고 그래서 여러 가지 어려움이 있으시면은 저희 센터 오셔서 한번 상담해 보시면 도움 되겠고 다음 저희들 부스도 여기 입구에 있습니다. 그래서 뭐 배우까지 오시기 불편하신 분들은 이 자리에 계신 분들은 부스에 들려주셔서 뭐 간단한 상담 받으시고 도움이 될 것 같습니다. 제 강의는 여기서 마치도록 하겠습니다.